자, 제가 블로그에도 올린 적이 있는데, 울프 앤 그리즐리 화롯대를 제가 지금 오늘 처음으로 사용을 해봤어요. 여기 방연포를 샀고요. 그 다음에 제가 오덕 화로 위에 이렇게 울프 앤 그리즐리 화롯대를 올렸는데, 이 정도 불을 피울 수 있을 정도의 화로일 거라고는 생각을 못했는데 꽤 따뜻하고 좋은데요. 뭐 한 3, 4인용 불멍해도 좋을 것 같아요. 예. 그냥 혼자 불멍하기에는 큰 것 같고요. 예. 충분히 3, 4인용 이 정도 불꽃 유지하실 수 있을 것 같아요. 제가 이 울프 앤 그리즐리 화로대를 계속 떼봤거든요. 근데 지금 장작 한 박스를 다 태웠는데 아직 재가 넘치지 않았어요. 일단은 장작 한 박스 정도 용량은 재 버리지 않고도 다 타는 것 같아요. 그래서 생각보다 좋았습니다. 요 정도 크기인 것 같아요. 예. 생각보다는 뭐 사이즈도 적당한 것 같고, 무엇보다도 휴대성이 진짜 편한 것 같아요. 예. 내일 한번 이 재를 버리고 얼마나 변형이 있었는지 봐야지 정확하게 알 수 있을 것 같아요. 이게 어젯밤에 사용한 울프 앤 그리즐리 화롯대를 제가 재를 버리고 세척을 해봤거든요. 저 외형 형태는 벗겨지지 않았는데 이렇게 불멍의 흔적이 이렇게 한 번만에 이 정도 남았습니다. 근데 아시겠지만 이것도 잘 닦으면 닦여요. 편의점에서 PB1 같은 거, 철물점에서 PB1 이런 걸로 계면활성제 이런 걸로 닦으면 어느 정도 닦일 거라고 생각하고요. 만족스러웠던 거는 뭐 형태의 변함은 없었어요. 네, 그래서 괜찮은 것 같아요. 그리고 저희 장작 한 박스를 다 태웠는데 제가 뭐 그 정도 됐을 때 이제 좀 꽉 차더라고요. 네, 그래서 하루 정도 쓰시기에는 참 좋은 화로 같아요.